아침부터 티코? 아 또 샐러드는 또 먹기 싫단 말이지. 티코 진짜 맛있는데? 야 누가 밥 먹기 전에 간식 먹으래. 역시 우리 엄마 같다니까. 엄마 보고 싶어. 나도 지금 아침에 맥시 먹으려다가 지금 밥 안 먹어 참고 있는데. 지금 배라 먹어야 되겠다. 밥 먹기 전에 그런 거 먹지. 아니 아니 먹고 싶다. 밥 먹기 전에 그런 거 먹지 마. 아니 어차피 형 못 먹어. 소고기를 안 먹는다고? 소고기 먹어요. 먹는데. 양보해 주는 거지. 아니야. 왜 먹지 마. 왜 먹으면 안 돼. 한국이 왜 법이야. 일본이. 밥 먹기 전에 약간. 야 한국 왔으면 한국 법이다. 밥 먹기 전에 약간 이상한 거 먹지 마. 왜요? 밥도 먹으면 돼. 밥 제대로 먹을 수 있다. 물 마. 이거는 되고 아이스크림 안 된다고? 얼마 차이 안 나.